พระติทาไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน หมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งของหมู่เฮาตังหลาย ขอกราบไหว้สาบุญญาปารมีธรรม ท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม ผู้อำนวยก๋านสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา เจ้าอาวาสวัดปากตางเจริญ ผู้ดำเนินรายก๋านเสียงธรรมแสงอรุณ และรายก๋านอู้จ๋าภาษาธรรม พร้อมไปด้วยท่านครูบาอาจ๋ารย์ ภิกษุสามเณร ตี้ต้านเปิดวิทยุฮับฟังทุกรูปทุกองค์ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจ แล้วก็ขอแสดงความนับถือลุงหนาน แล้วก็ป้อน้อยหนุ่มผาจ้อตวย ขอเจริญปอนกับคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน มาแล้วเน่อ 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 มาแล้ว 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 มาปะกั๋นในรายก๋านสารธรรมยามแลง ช่วงของธรรมะเปื้อชุมชน มาปะกับศรัทธาญาติโยมเหมือนเช่นเกย ทุกวันอังคาร ตั้งแต่เวลาบ่าย 3 โมงเถิง 5 โมงแลง โดยมีเกล้ากระผมอาตมาภาพ สามเณรรัก ปัญโญนันท์ แห่งวัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน เป๋นผู้ฮับผิดชอบดำเนินรายก๋านในช่วงของวันอังคาร ท่ามกลางบรรยากาศสายฝนตี้โปรยปรายลงมาตั้งแต่ตะคืนมา ผดเผียวเมื่อเจ๊า ผดเผียววันต๋อนนี้ยังบ่หยุดเตื้อ อาตมาก็หนาใจ๋จะมานะ ศรัทธาญาติโยม ยืดยะ ยืดยาว ยืดยะ ยืดยาว เหลือเปิ้นจะจักเมียวออกสาดกั๋นในวันนี้นะ มันหังบรรยากาศบ่ใค่ไปไหนนี่แต๊ บรรยากาศมันน่านอนนะ ศรัทธาญาติโยมว่า ต๊อ หนาใจ๋ปะต๊อ กึ๊ดยาก ว่าถามเจเจออนไลน์ เอาบ่ เจเจก็ว่าบ่ออนไลน์อะ มาสดๆ ดีกว่าวะ เอ้ย กึ๊ดยากแต๊เน่อ กึ๊ดยากก็จ๋ำเป๋นได้มา ศรัทธาญาติโยม เอามาก็มาอี้เนาะ เออ เจเจก็ว่าโทรศัพท์ผมมีปัญหานะ มันหยัง ก็มันหยังก็บ่ฮู้ เออ อาตมาว่าจะออนไลน์เอาอี้ ก็บ่เป๋นเรื่องเตื้อ ก็จ๋ำเป๋นได้มาปะกับศรัทธาญาติโยมเนี่ยเนาะ ฝนก็ฝนนั่นเนาะ ฝนเฮาก็ตึงได้มาปะกั๋น แดดเฮาก็ได้มาปะกั๋น หนาวเฮาก็ได้มาปะกั๋น ฮ้อนก็ได้มาปะกั๋น ยกเว้นอย่างเดียวฟ้าคะแล่ม เออ ถ้าฟ้าคะแล่มนี่ก็ เออ อันนั้นก็บ่ได้มาเน่อ อยู่ไปตางใดก็คะแล่ม เออ มันได้จัดอะ รายก๋านสารธรรมยามแลงช่วงของธรรมะเปื้อชุมชนนี้ ก็จะจัดเป๋นประจ๋ำกู้วันอังคาร ถ้าอังคารใดตรงกับวันพระวันศีลช่วงก๋างวัสสา อาตมาก็ต้องเอวังก่อน ถ้ามันตัดกับก๋างวัสสา มันตัดวันก๋าน อาตมาก็ต้องเอวังก่อนนะ เออ เพราะว่าตังวัดตังวาก็จะได้ทำพิธี เจ้าศรัทธาก็จะฟังเตสน์ อาตมาก็เป๋นผู้สรุปผู้เล่าธรรมหื้อศรัทธาญาติโยมได้ฟังแหมกำนึ่ง แล้วก็จะได้นำศรัทธาญาติโยมสวดกรรมฐาน นั่งภาวนา สวดทำวัตรเย็นนะ เยียะ เฮาจะละตุ๊หลวงเจ้าวัด เปิ้นก็บ่มีลูกกู้ เปิ้นก็บ่มีใผจ้วย เณรน้อยก็บ่เก่งเต้าใดเตื้อ จ๋ำเป๋นตี้จะต้องกะลักกะลากั๋นไป ศรัทธาญาติโยม ถ้ามันตรงกับวันอังคารในช่วงก๋างพรรษา ถ้ามันไปตรงก็บ่ได้มา อย่างวันอังคารตี้แล้ว วันอังคารตี้แล้ว มาตัดกับวันพระวันศีล วันอาสาฬหปู๋จา อาตมาภาพก็บ่ได้มาสักกำ ก็เป๋นรายก๋านอื่นเปิ้นแตน แต่ว่าอาตมาภาพก็มาชดเชยในวันปุ๊ด ชดเชยวันปุ๊ดเหีย ก็แล้วไป ก็เป๋นอย่างเอี้ย สลับสับเปลี่ยนกั๋นไป อย่างรายก๋านสารธรรมยามแลงเฮาเนี่ย วันจันทร์ก็จะเป๋นหลวงลุงชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงยอง วันอังคารก็เป๋นวันของอาตมาภาพ วันปุ๊ดก็เป๋นวันของต้านอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม แล้วก็หลวงป้อสุเมธธรรมเสวี วันพฤหัสบดีวันผัดก็เป๋นเวรของต้านอาจ๋ารย์มหาสมชาติ ชาตปัญโญ วันศุกร์ก็เป๋นต้านบิ๊กบอสได้มาแถม เสาร์อาทิตย์บ่มี เสาร์อาทิตย์ว่าง แต่บ่ใจ้ว่างอะ เสาร์อาทิตย์เปิ้นก็มีรายก๋านจากคลื่นอื่นๆ เข้ามา แล้วก็ต้านผู้กองชัยพร เปิ้นก็จะมาช่วงของ4 โมงแลงเอี้ย สลับสับเปลี่ยนกั๋นไปอย่างเอี้ย ศรัทธาญาติโยม แต่ละวันแต่ละวันของคลื่นสีขาวเฮาก็สลับสับเปลี่ยนกั๋นไป รายก๋านนี้ก็ออกอากาศพร้อมกั๋นหลายสถานี เช่นว่าสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 วัดฝายหิน จะไปอย่างดอยสุเทพปู๊นนะ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของต้านอาจ๋ารย์ต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา ตำบลเวียง อำเภอฝาง จังหวัดเจียงใหม่ 100.25 เมกะเฮิรตซ์ โดยเมตตาธรรมของพระเดชพระคุณหลวงป้อสุจิตตานุรักษ์ ด็อกเตอร์ ต้านจำเริญ โชติธัมโม แล้วก็ตุ๊ปี้โจ้ สถานีวิทยุธรรมะของชุมชน ห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงป้อวาปี วรมานิต แล้วก็ต้านอาจ๋ารย์ชวริต ชยวังโส สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม 106.25 เมกะเฮิรตซ์ ตั้งอยู่วัดบุปผาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงป้อมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่ม แล้วก็ต้านปลัดอุทัย ทั้งสองต้าน สองอุทัย สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ อำเภอสันป่าตอง จังหวัดเจียงใหม่ โดยก๋านเอื้อเฟื้อถวายเวลาของป้ออุดม แม่เทียมวรรณ พุทธวงศ์ สถานีวิทยุวัดศรีปันเงินเรดิโอ อำเภอสันป่าตอง สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง จังหวัดเจียงใหม่ สถานีวิทยุบ้านแป้นเรดิโอ ตั้งอยู่ตำบลบ้านแป้น อำเภอเมือง จังหวัดลำปูน แล้วก็สถานีวิทยุวัดบุญญาวาสวิหาร 106.50 เมกะเฮิรตซ์ จังหวัดลำปาง ต๋อนบ่ายต๋อนแลงนี่ก็จะประมาณเต๊อะเน่อ ตี้จะฮับคลื่นฮับสัญญาณในช่วงของรายก๋านธรรมะเปื้อชุมชนนี้ มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 8 สิงหาคม พุทธศักราช 2566 เดือน 10 เหนือ นะ เดือน 10 หลัง เดือน 8 ใต้ เดือน 8 หลัง แหมมานี่ 7 ค่ำ พร่ำว่าเป๋นวันโกน วันห่อวันดา วันพูกนี้จะเป๋นวันพระวันศีล วันพระเดือน 10 เหนือ เดือน 8 ใต้ แฮม 8 ค่ำ เฮาเข้าพรรษาจะได้รอบละ เฮาเข้าพรรษาจะได้ศีลนึ่งแล้ว ศรัทธาญาติโยม เฮาเข้าพรรษาก็จะครบรอบอาทิตย์ ครบรอบศีลนึ่ง โว้ย ศรัทธาญาติโยม กำเดียว กำเดียวอะเนาะ ศรัทธาญาติโยมว่า วันเวลาหมุนเวียนเปลี่ยนไปนะ เข้าพรรษาวันนี้ก็หลายท่านหลายคนก็ก่ำลังกะก่ำลังเกียมกั๋น ลางพ่องก็ห่อขนมจ๊อก ลางพ่องก็ห่อขนมจะคู ลางพ่องก็ก่ำลังห่อขนมบ่าแตง ลางพ่องก็ห่อขนมโกน บางพ่องก็ก่ำลังโกนงุ้น โกนขนมปาด พ่องก็ผัดข้าวหมี่ พ่องก็ก่ำลังผัดข้าวหมี่ พ่องก็แป๋งขนมครกนะ ขนมครกนี่ต้องแป๋งเมื่อคืนนะ ศรัทธาญาติโยม มันเปิงดี แป๋งเมื่อคืนปู้น อันอย่างว่านั้นเน่อ ก็ควดมาก็ ควดมาบ่ตัน ควดมาฮ้อนฮู้บ่ฮ้อนฮู้บ่ฮู้ ควดมานี่หมอควดเนี่ยได้โอกาสอะใส่ปาก เสียขนมครกฮ้อน เอาปากฮ้อน ขนมฮ้อน เอาปากฮ้อน บลื้อ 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 จะคายกั๋วเปิ้นเล่าหัว จะบ่คายเน่อก็ฮ้อน ขนมลวกปาก เขาซ้ำไปแกล้งถามว่า หยังอะ บลื้อ บลื้อ ขนมครกลวกปากมัน บลื้อ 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 ฟังแล้ว มีลอ มาพ่องมันหันแก่กิ๋นนะ ควดมาปุ๊บนึ่ง ไล่หลิ้วใส่ปาก ไห้ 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 ปากฮ้อน เออ ม่วนแน่ สะพ่องก็ เออ ฝนก็ตกต้านอาจ๋ารย์เหย บ่ห่อบ่แห่หยัง ซื้อเอาขนมสำเร็จไปเลอะ ก็แล้วแต่ของญาติโยมเนาะ ถ้าใผห่อทำกับมือเฮานี่มันแล้วใจ๋ลอ ป้ออาจ๋ารย์เปิ้นจะได้สูมาตวย ว่าได้เนียบห่อ บ่ตันได้แนบเนื้อแยงตั๋ว เยียะ หลงเมามัวฟ้าวฟั่ง ยามลุกนั่งเตียวก๋าย ยามบ่สบายลุกเหยียด ยกหาเปียดกอนปา เกสาโลมาละหล่นเข้าใส่ของตาน ลางเตื้อได้ด่าตี๋เด็กอ่อน เขาจั่งมาลู่อืดอ้อนกวนกิ๋นเนี่ย ป้อจ๋ารย์เปิ้นจะสูมาเหียเรียบร้อยลอ เนาะ อันนี้ก็ศรัทธาญาติโยมพ่องก็ก่ำลังแป๋งขนมอยู่ พ่องก็ก่ำลังผัดข้าวหมี่อยู่ อย่างตี้อาตมาว่านะ ผัดข้าวหมี่เนี่ย แต่ก่อนนี้มันนักแน่ บ่าเดี่ยวมันบ่ใค่มีเต้าใด ผัดข้าวหมี่ แต่ก่อนนี่เปิ้นผัดข้าวหมี่เนี่ย เป๋นก๋างภาษาเนี่ย ข้าวหมี่นัก ป๋าทูทอดนี่ หมายเป๋นพระน้อย เป๋นเณรน้อยเนี่ย ป๋าทูทอดเนี่ยมันนักแต่นักว่า บ่าเดี่ยวมันบ่ใค่มีละ แต่ก่อนนี่ก๋างภาษานี่ป๋าทูทอด เขาเล่นกั๋นเนาะ เขาเล่น เขาว่าเล่นกั๋น ตุ๊เจ้าอย่างเดียวกั๋น อ่ะ วันนี้ครูบาขาวปะเลอะ เฮาก็ว่าอย่างครูบาขาวป๋าทูทอด มันไปเป๋นครูบาขาวได้ โอ๊ย ครูบาขาวเปิ้นนั้นหลูบทอง เออ ป๋าทูทอดนี่มันจุ๊บข้าวแป้ง เขาว่าครูบาขาว เนาะ โอ้ มันก็อย่างอั้นเนาะ ของกิ๋นต๋ามฤดูกาล ก๋างภาษาพระเณรก็เลือกบ่ได้ละ บ่กิ๋นนี้ก็บ่จ้างจะไปฉันอะหยัง เออ หนีบ่ได้มาม่า ไปไหนบ่ได้ ฝนตกฟ้าย้อย มาม่าป๋ากระป๋องนะ ศรัทธาญาติโยม น้ำพริกต๋าแดง โดยเฉพาะอย่างยิ่งน้ำพริกต๋าแดงนี่ขาดตู้ตึงบ่ได้ ก็ฝนตก จ้างไปตางใดนี่ บิณฑบาตก็บ่ได้ หยังก็บ่ได้ กับน้ำพริกต๋าแดงนั้นนะ แม่นแล่น ถ้าใผมีพิสดารหน่อยๆ เฮาต๋ำ ขวดน้ำพริกก็ต๋ำ สูนก็แคบหมู เอาต๋ำเป๋นน้ำพริกแคบหมูก็ลำก่อลูก เออ เฮามีแคบหมูนะ กิ๋นหยังบ่ลำก็ เอาแคบหมูใส่โคกกั๋นก็ขวดน้ำพริกต๋ำตวยกั๋นหั้น โอ้ เป๋นน้ำพริกแคบหมู เหมาะเน่อ เมนูนี้นะ อาตมาถ้ากิ๋นหยังบ่ลำเอาละ ต๋ำน้ำพริกแคบหมูนะ เขาว่ามันตึงจ้างเมนูเดียว ถ้ากะ ก็จ้างเมนูเดียว ถ้ามันจ้างยังใด กิ๋นหยังบ่ลำ ต๋ำน้ำพริกแคบหมูนะ เหมาะดี เออ เนาะ อ่ะ ว่ากั๋นไป ศรัทธาญาติโยมก็เกียมข้าวเกียมของ วันพูกก็ไปใส่บาตรเน่อ วัดใผวัดมันเนาะ ช่วงก๋างพรรษานี้นักหน่อย ศรัทธาญาติโยม บ่ว่าวัดเปิ้น บ่ว่าวัดเฮา ช่วงก๋างพรรษานี่วัดศรัทธาไปวัดกั๋นนักหนา ตี๋ 4 ไปแล้ว เออ เฮาใส่ก๋องอุย อุยสามอุยถ้ามาละ ถ้าไปศีลยามแลงนี่ไปห้าหกอุยยังบ่มาเตื้อ ไป 10 อุยก็ยังบ่มาเตื้อ ถ้าก๋างพรรษานี่อุยตี้สาม เฮาได้ยินเสียงรถเครื่องเข้ามาละ แท่น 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 โอ้โห ดู เขาฟังตั้งแต่ละก้อง ฟังตั้งแต่เฮาตี๋ละก้อง ตั้งแต่ก๋องละเนี่ย สามอุยเขามาละ ถ้ายามแลงนี่หาวไปเต๊อะ 10 อุยเขายังบ่มาเตื้อ เออ เนาะ มันเป๋นอี้นะ เฮาลักบัวเขาขว้าง เฮาต๋ำนี่นี่ ปากบ่ดีบ่ เฮากั๋วเขาลักขว้างเฮาโธ่ ขาเฮาปิ๊กไปนี่นะ เย็นสันหลังวับ วับ วับ เออ ว่าศรัทธากะ หูดเน่าก็หูดเน่าก็ศรัทธา หูดเน่าก็หูดเน่าก็ศรัทธา ปากบ่ดี โอ้ย บ่ใจ้ปากบ่ดีนะ เฮาอู้หื้อฟังบ่ดาย เออ ก็อนุโมทนาป้อถาวร แม่ชัน กันตุ่น ศรีเตี้ยเน่อ